안녕 여러분, 오늘도 만난 것 보시는데 요즘 물가 실화냐? 그런데 용산에 공짜로 식품을 받을 수 있는 나눔 냉장고가 있지 뭐야? 1인 가구는 아니지만 좋은 기회로 선정되어 바로 고고! 서울광역 청년센터 도착! 그냥 바보 들어왔는데 장비 장난 아닌 화상 면접실에 촬영 스튜디오에 편하게 커피 마실 수 있는 청년 미니쿡에 콘센트 가득 작업하기 좋은 아늑한 공간들이 한가득! 모두 공짜로 이용할 수 있다니 나 왜 이걸 지금 앞? 뒤집어지게 즐기다 제일 궁금했던 나눔 냉장고 발견! 직원분의 안내를 따라 냉장고에서 원하는 냉동식품을 깨릿! 이걸 다 주신다고요? 최고잖아! CJ제일제당이 미래 청년들의 건강한 식생활을 위해 마련한 프로그램이라는데 혼자 다 먹으려다 리얼 자취생인 친구들이 생각나 나눠주기로. 청년 모두들 주변 서울청년센터와 CJ 나눔 냉장고 검색해서 대상자인지 확인하고 참여 고고! 만나는 해피 건강 와이프 살아보자구! 7월 나눔 냉장고 오픈 내용은 더보기란 참고!